Đâm bay từ tua ba bò ra miễn thamay xôn chơi subscribe hai chơi xin nhà rút con tăng xôn ở cùn. Mình sẽ đáp được chút mai bị phô lô dịp đi cổ rập án. Ta dương ai thơ vây ban nằm bay chui sọc khoai ở khai tư chia bà tê. Để chia rập bò dương vết bà gọt, miền chấp bạp, miền tùm loạt, group này. Đừng khuôn thả tuần này tì rập bò khuôn cửa ở vây. Hãy có bầm pin cả tập bà cách giang mơ mắt nằm bay chết khoai rập bò dương bà nụ. Này dây bí sọc khoai sàn tầng trù. Mơ tấu khơi nhìn tại bà nhà ha. ព័ត៌មានដែលចេញមកពីស្រុករោគរឿងល្អស្ទើរតែពំបានមិនក៏វាអីចឹងបាទឬដោយភាសាអាមេរិកាំងគេថា No news is good news គឺគ្មានដំណឹងអីដែលល្អនោះមានតែរឿងអាក្រក់ទេទើបតែជាព័ត៌មានបានបាននៅថ្ងៃអង្គារនេះសាលាអូតូត្រូវបើកសវនាការកាត់ក្តីករណីលោកកឹមសុខា แต่โลกก็สุขาอวัตเมียนแบบผมบ้านเมากันสลากใดเต้ให้กาบีมองดับปรึกไงนี่ได้อาควางได้เวียบานเตาจะรวมพิธีใจสัญญาบัตรหรือไอ้นู้นสกอลวิเชลัยเมื่อกันไล่ขนมครองขนมปิ้งก็บานปฏิเสธบานประกาศนกนงสนรกระทาบ่เวปฏิเสธมินโปร่งจะตัวกาจ่อจ่า คือถ้าเมียนกาจอจาเนี่ยจะได้ขาดโดยขยมจะเรียกไว้บ่ถ้าเวียจอจาเวียชกายสับบ่าเวียถ้าเวียมันเชื่อถ้าสละอดโถหนึ่งดอเลงเมฆวัดจิตเพราะนี้เกี่ยวกับอะไรกับวัดจิตแต่เวียมันทายมันถ้าอย่างน่าก็ได้เวียกระรุบสิกระได้สมบัติจัดรบตุลาการเธอไอ้กระบายกระรุบตุลาการ บาตุลากาดอเลงกัมสุขาไอ้นกเกราคุมเวียทาเวียก็มันดังจะเฟอไอตุลากาได้ก็มันใต้เวียบันทายมันทาเวียนเอาแต่มันเชื่อทาตุลากาหนึ่งดอเลงอาเมกบัดเฉียดเพราะเนี่ยดาวเป็นเชี่ยไอจับคือหุ่นเซนเขียนนาหินจับเวียดิบาเหมือนเมียนบัดเป็นเชี่ยปีหุ่นเซนบาอากระใบขวะเวียสำลัดไอจังเดือหายตาตุลากา ตรากาวซูน่าหนึ่งเฮียนดอเลงกัมสุขามันทากัมสุขาอูทาชื่อเต้ากาเต้าเปเต้าไอ้น้องก็เวียนมันโปร่งได้บ่บัดประเดี๋ยวนักกรอมวยจิตคือเรื่องมีชมุนเชอเงี้ยงทีใหม่มินิมันเจงปีกุกหายหายตลับตะโรคซีกับบําพลายเปรเชอขมายโดยดาวมินเตียดเนาะไอ้ดาวมินใจว่ะ มียวนอย่างไรรูปนี้เกี่ยวเวียท้ามีเยไม่เวียบานตลับมากระดอมเมนเจยกราวดัดเต้าจับกาบิชนำตัวเม้งปีบัตถบานกับหนึ่งสต็อกเชอร์กระยุงรับเต้านกนองเตอร์บาเวียกาบิคายกลมเพะชนำปีปันดับปรมปีกรมรัฐบาลไปเชอร์มันโรเคิงเชอร์กระยุงปีเต้าน และนักท่องเที่ยวบ้านมียวนรุ่นนี้เราอาศรกอันลงเวงให้โยงตามอุกกาตกรรมไปเชอดาวเวียบานประพฤตินั้นมีเยไม่นั้นเราจับกุกดาวตกพรำชนำหนึ่งเราปีนี้จะประปีปันพรำร้อยเต่าปีเมินพรำปันดอลลาร์มันแทนปีเลอดำไล่วัดเถาะตางดาวเราอุบโอนุทิศให้โยงตามกาปันประมาณ เชื่อกันยุ่งดารับโอบานนั้นเมียนดำไหลปีรับเมินดอลรับแซนดอลลาร์หรือโยงตามคุณเพียบรบเชอร์อย่างน่ากระดาวมียวนจงไรนี้จับกุกแต่ใบคายไปเนาะตลาการตีงมงหรือว่าคว้างก็ดอเลงเมียนสไรเพียบไอ้นกเกราคุ้มมาเฮาทับพิวโตเซนนั่นแบบเส้นจิกไม้จับไอ้สเง่งนั่นหนึ่ง ได้เยอะประมาณเนี่ยเยอะประมาณเนี่ยมันตายไปยุ่นมันตายเหมือนเลยว่ามันดังไปโยนลอยหยกหมัดมาเสียเซิงบุญนาตะเทียนเจ้ากรัมตุลาการสลาดมบงกุมพองทมนึงประมาณแสนดอลลาร์เด้บ้านรวยมานี่บ้านมียุ่นรูปนี้เป็นโรคซีกับเชอร์เขาจะบับนสกไม้รับทรัพย์ชนะไม้บ่า
វាគ្មានខ្លាចអ្នកណាទាំងអស់មិនខុសពីអាចឹងរៃអុកញ៉ាប្រមាណអ្នកដែលយើងស្គាល់ដែលយើងស្រាប់ឮមកនោះទេតែកាលពីថ្ងៃច័ន្ទអាខ្វាងវាបានតាត់ចោលគំនិតថាសន្តិភាពស្រុកខ្មែរកាលពីដើមទសវត្សរ៍ឆ្នាំ1991កើតឡើងដោយសារដៃបរទេសដោយសារជំនួយបរទេសអាចឹងរៃនេះវាបានប្រមានប្រវត្តិវិទូមិនឲ្យអះអាងថាសហគមន៍អន្តរជាតិជាអ្នកជួយស្វែងរកសន្តិភាពនៅកម្ពុជានៅឯការដ្ឋានសាងផ្លូវស្នល់មួយកន្លែងនៅខេត្តបាត់ដំបងកាលពីថ្ងៃច័ន្ទអាខ្វាងបានរិះគន់ពួកអ្នកសរសេរប្រវត្តិសាស្ត្រវាចោទគេថានិយាយបំផ្លើសពីសារៈសំខាន់របស់បេសកកម្មរក្សាសន្តិភាពអង្គការសហប្រជាជាតិគឺអ៊ុនតាក់នឹងដែលចំណាយលុយអស់ទៅជាង2000លានដុល្លារដើម្បីជួយដោះស្រាយបញ្ហាខ្មែរវាថាមិនមែនអ៊ុនតាក់ទេដែលធ្វើឲ្យខ្មែរមានសន្តិភាពគឺវាគឺនយោបាយឈ្នះឈ្នះរបស់វាបាទអាចឹងរាយនឹងវាចង់និយាយអីក៏និយាយទៅលោកអើយគួរធុញមែនទែនវាថាប្រវត្តិសាស្ត្រត្រង់នេះសរសេរដោយពួកបរទេសបន្ទាប់ពីមានការចុះហត្ថលេខាលើកិច្ចព្រមព្រៀងសន្តិភាពក្រុងប៉ារីសថ្ងៃ23 ដុល្លារ 1991នោះដូច្នេះហើយតើគេឲ្យតម្លៃទៅលើបរទេសមិនព្រមមើលពីមុំរបស់ខ្មែរសោះពំបាននិយាយពីវិភាគទានដែលខ្មែរបានធ្វើទោះតិចតួចឡើយអាខ្វាងវាថាសន្តិភាពនេះបានមកពីនយោបាយរបស់រដ្ឋាភិបាលគណបកប្រជាជនហើយនឹងនយោបាយឈ្នះឈ្នះរបស់វាដែលបានអន្ទងចិត្តឲ្យពួកខ្មែរក្រហមចុះចូលនឹងរដ្ឋាភិបាលអាចំគួតនេះវាចង់ថាស្អីក៏វាចេះថាបានទាំងអស់បើអាស្រ័យនឹងវាទៅចុះអសន្តិសុខត្រូវការបោះឆ្នោតកើតឡើងពីពួកវានិងពួកយួននៅពីក្រោយខ្នងវារឿងនេះអ្នកណាគេក៏ដឹងបើអង្គការសហប្រជាជាតិមិនលូកដៃចូលមកព្រោះប្រទេសផ្សេងផ្សេងដែលគ្រប់គ្រងភាគីតស៊ូទាំង4គេលែងចង់ជួយគ្រប់គ្រងទៀតទៅហើយឬក៏អស់សមត្ថភាពនឹងជួយគឺច្បាស់ជានឹងមិនមានកិច្ចព្រមព្រៀងឡើយបើសិនជាប្រទេសផ្សេងផ្សេងហ្នឹងគេមិនលូកដៃចូលមកជួយទេនោះមិនថាសហរដ្ឋអាមេរិកអាស៊ានចិនសហភាពសូវៀតដែលគណៈនោះកំពុងដួលរលំគឺបានដួលរលំទៅនៅខែធ្នូឆ្នាំ1991ក្រោយដែលបានចុះហត្ថលេខាទៅហើយនឹងហើយមុននឹងដួលរលំនឹងវាក៏លែងចង់ជួយយួនដែរហើយវាអស់អីជួយដែរហើយបាទសហភាពសូវៀតវារង្គោះរង្គើនោះពួកអាកន្តោបខ្លួនវានឹងក៏ចិត្តដាច់ខ្យល់ស្លាប់ហើយដែរមកវានៅខ្លាំងវាច្បាស់ជាមិនព្រមឈប់ទេមកអំពីវាទៅមិនរួចដែរហើយនឹងបានវាយល់ព្រមធ្វើកិច្ចព្រមព្រៀងបាទចុះហត្ថលេខានៅក្រុងប៉ារីនឹងបាទហើយឥឡូវសត្វតែមកអួតឯងក្អាងតែមកពីវាមកវាស្អីទៀតហើយវាចង់ថាស្អីក៏ថាទៅពួកអាចឹងដែរព្រោះយើងទាំងអស់គ្នាដឹងទៅហើយថាមិនថាពួកខ្មែរក្រហមដែលសេះសល់ឬក៏ពួកទីហ៊ានយួនហេងសំរិនកំបាក់កំពុកពួកអស់នឹងមិនអាចបន្តការតស៊ូបានយូរទៀតឡើយបើគ្មានចិនជួយគ្មានរុស្ស៊ីជួយនោះយ៉ាងណាក៏ដោយអាចង្រៃខ្វាងវាលើកយករឿងនេះមកនិយាយព្រោះវាខ្លាចមានការសាររើកិច្ចព្រមព្រៀងសន្តិភាពក្រុងប៉ារីសថ្ងៃ23 ដុល្លារ 1991ហើយរឿងនេះអាចកើតមានបានបើសិនជាអាខ្វាងនៅតែបន្តរឹងទទឹងមិនស្ដាប់សេចក្តីអំពាវនាវរបស់សហគមន៍អន្តរជាតិដែលគេសុំឲ្យដោះស្រាយបញ្ហាដែលកំពុងតែត្រជ្រកសប្ដាហ៍នេះបាទរឿងនេះវាត្រូវទៅច្រកព្រោះថាបើសិនជាមានការបោះឆ្នោតដោយពុំមានគណៈបកប្រឆាំងសំខាន់ចូលរួមទេអន្តរជាតិពុំអាចទទួលយកបានឡើយនៅលទ្ធផលនោះបើអញ្ចឹងវាបោះឆ្នោតទៅរកខ្មោចលោកអីស៊ូនៅកាន់អំណាចផ្ដាច់ការអញ្ចឹងទៅមិនល្អជាជាងតែបើសិនជាវាគិតថាវាចាំបាច់ត្រូវតែឲ្យអន្តរជាតិគេទទួលស្គាល់ប្រទេសកម្ពុជាវាត្រូវតែធ្វើអ្វីតាមការគៀបសង្កត់តាមការទៀមទារបស់អន្តរជាតិ
มันมาเติมแทนซาบะเดริชานิเวคัดโจมเอากันแต่จิตเมนให้บ่าตัวนี้จะตีมันไตรยังต้องอ้อเนียสัตแต่เมียนตีมันจับในชีวิตต้องอ้อมันทากรอย่างนาเมียนปนนาคลังอย่างนาสะอาดเรือกระปนนามันเนี้ยสัตแต่เราสลับไงนาหมวยอะควางเวนิสมานทวีอะมันตะเรือไว้มันยูมันชับก็หนึ่งดอลเวนดาเวียเราสลับ จีมันพดไล่มาได้เวียมันกิดเพื่ออำเภอละอ้อคลาล้างเขี่ยมถ่าเช่านี่เช่าเรื่องนี้บ่าเอาเรื่องนี้จะตีมาไตรเมียนเรื่องมุ้ยกูเขี่ยมโยมเอาจุ่มเรียบคือแต่ปันหนึ่งบ่รักใครกรามันเนี้ยเราสมัยพุทธกาลบ่าไงมุ้ยเมียนเยจักมันเนี้ยบานซัวเปรียบพุทธาให้ระไว้บานเจีย ตูบังกุมกรอนิกรอดิชนะพระพุทธก็เมียนพุทธเดกาธานี่มาปีโยมมันเจ้าอ้อยมันเจ้าเทวเตียนมันเจ้าดาเตียนมันดังวิธีเทวเตียนบรากรกรอนึงก็กราบตูธาเทวเตียนดังดาวตูบังกุมปุ่มเมียนเอาไว้ดังดาเตียนหรือพระพุทธ ก็ตรงเมียนพุทธิกาธาโยมเมียนเหมือนเตะเตะดังเตะโดยเจี๋ยตึกหมกโยมไอ้ดาเตียนดาวอยู่ยิ่งยิ่งเงียบเพื่อไอ้เนี่ยพองในจุ่มเวงครวนกีสบายดีดีแต่เคยเยิ้งเมียนอารมณ์ละอ้อมัดระบายโยมไอ้พระสำหรับสาวเนี่ยนี่เนี่ยนู่นเลิกตึกเจ็ดเกลวงโลมไอ้เนี่ยดาเตะเกบ้านสบายจัด ปัญญาโยมเมียนปัญญาดำไปดอจำแนกดังอันเนี่ยดัตเตยดอเป็นลือพื้นสว่างดอมนุษย์เนี่ยใบดงระบายโยมไอ้ใบตรุงจมห่อจมพัวเนี่ยดัตเตยดอเราเพียรสวัสดิ์รังดอเกอเอาไอ้ตะเกียบบริสัทธ์หนึ่งใดเมตตาดอเกสัตว์จิตเตียนดังอ๋อเพลงระบายโยมดังไอ้กำลังมือเนี่ยดัตเตยดอกระสายเพลงสระต้นในกายโยกย้อนกับสระลังรับอ่านหนึ่งจิตมิด หายกลายเป็นนี้ก็มีเรียงกายเดียดแต่โยมอาจปราสำหรับช่วยเนี่ยตัวเตยบานตามเป็นให้โยมมีนตัวไกลกรอยนะมนุษย์ตะกร้อคือมนุษย์ดักเมียนตะเจ็ดมนุษย์อัดเจ็ดเจ็ดจึงเอียดจึงอ่อนแบบนึงตัวเกี่ยวท้าตัวกดตัวพีบเป็นประกอบโยมเมื่อตึกบริษัทมวยดอกอาจเมียนดำไหลมวยกับหับปนะแต่ดอกตัวเต้ ใบยกตัวดะตึกแอมตึกสกอหรือก็นึ่งเมียนดำไหลปีกับหับปณะดอกตัวเตยดาดานึงใบยกตัวดะตึกขมุมก็นึ่งเมียนดำไหลดับกับหับปณะหายบัดเส้นเจียยกตัวดะตึกอับวิงหรือก็นึ่งเมียนดำไหลรับร้อยรับปันกับหับปณะโดยฉะนั้นเจ็ดระวังมนุษย์เยอะก็เหม็นข้อหนึ่งดอกตัวเตยหัวได้เวียนนึ่งเมียนดำไหลปนมัน เวียนเอาหนึ่งวัดท่อเอาไว้ได้เยอะยกตัวดักน้องดอกนู่นบาตาเป็นนาเตอร์เตอร์เจ็ดกุมนิดอรบอกมาเยอะหนึ่งปิงตะดาวอรบอกละอ้อได้หนึ่งไอ้เลิกดำไหลอรบอกมนุษย์มาเยอะอ่อยขั้วหลังบ้านเรื่องนี้อาจปราเปลวอยู่ที่ร้ายมาเตอร์อารมณ์เนียงเป็นในสลับจิตีกรุบกรับอ่านไงนี่เขียงเวียนเอาไว้โยมเอาจุ่มเรียบบรรทันเตะเต้ ดิฉันเขียนสมานสุเพลสมัทธกรรมฐานระบบโลกซ้อมเซกุมารบรรทออจุนสดับบ่ากาปิดไขมุนเขียนอ่านดอลโปชงเกะไงนี้โจดอลเปรียอริยะเมะองปรมใบบาดเปรียอริยะเมะองปรมใบขนมตีนี้ คือเจี๊ยพอลได้จำรังจงกล่าวการเช่นเมาปีกาปะเดบัตเนื้อเปรียปะทอมมาตัวสบารมัยนั่งปีกาจำร้านเนื้อสเตปประธานบุญสมัปปะทีนบุญอธิบาทบุญเอ็นตรีพรัมเปรียพรัมหนึ่งโปชงแกะพรัมปีน้องกมรดดับบงโดยจิกาจันกรรมจันดาดับใบล้างตะโรคตีกันแต่ขั้วเชี่ยหลุมดับ เปรียอริยะเมอองปรมใบเจี๊ยเพลาดอประสาวดงอดำขปวงขปวงแต่มวยกวดสำรับนำชปวงตะโรคมวัด
្រៅនៃព្រះនិព្វានប៉ុន្តែនៅតាមបណ្ដោយមេគានោះមានស្ពានធំវែងដល់ទៅ8តាំងនៅជាលំដាប់លំដោយដើម្បីឲ្យសត្វលោកក្នុងត្រៃភពអាចដើរឆ្លងម្ដងមួយម្ដងមួយដោយពុំមានបញ្ច្រាស់មុនក្រោយដូច្នេះក្នុងដំណើរស្វែងរកជាបឋមនៅមហាកុសលញ្ញាណចិត្តអង្គនៃព្រះធម៌ឬស្ពានសម្រាប់ឆ្លងទាំង8ដែលព្រះបរមគ្រូជាម្ចាស់នៃយើងទ្រង់ប្រទានទុកឲ្យត្រូវតាំងនៅជាហោហែមាន1សម្មាសតិគឺសភាវៈដ៏ខ្ពង់ខ្ពស់នៃសតិចេតសិកកើតឡើងអំពីការចម្រើននៅកាយានុសតិអានាបានុសតិវេទនានុសតិចិត្តានុសតិធម្មានុសតិសតិន្ទ្រីសតិពលៈនិងសតិសម្បោឈងដែលជួយដាស់រំលឹកសន្តាននៃបុគ្គលឲ្យមានការប្រុងប្រយ័ត្ននិងចងចាំទុកត្រូវរវាងកុសលធម៌កើតឡើងពីកុសលត្រៃហេតុមានអលោភៈអទោសៈនិងអមោហៈជាមួយនឹងអកុសលធម៌កើតឡើងអំពីអកុសលត្រៃហេតុមានលោភៈទោសៈនិងមោហៈពីព្រោះថាលុះត្រាតែមានការតាំងសតិល្អត្រឹមត្រូវជាមុនសិននោះទើបមានការពិចារណាត្រូវជាបន្ទាប់2សម្មាសង្កប្បៈគឺសភាវៈដ៏ខ្ពង់ខ្ពស់នៃវិចារចេតសិកកើតឡើងអំពីការបដិបត្តិនៅព្រះបឋមទសបារមីនិងអំពីការចម្រើនព្រះពោធិបក្ខយធម៌ដែលជួយវេញញែកសន្តាននៃបុគ្គលឲ្យមានការពិចារណាត្រូវរវាងកុសលធម៌កើតឡើងអំពីកុសលត្រៃហេតុមានអលោភៈអទោសៈនិងអមោហៈជាមួយនឹងអកុសលធម៌កើតឡើងអំពីអកុសលត្រៃហេតុមានលោភៈទោសៈនិងមោហៈពីព្រោះថាលុត្រាតែមានការពិចារណាល្អត្រឹមត្រូវមកអំពីការតាំងសតិត្រូវពីខាងដើមជាមុនសិននោះទើបមានការយល់ឃើញត្រូវជាបន្ទាប់3សមាទិដ្ឋិគឺសភាវៈដ៏ខ្ពង់ខ្ពស់នៃបញ្ញាចេតសិកការឡើងអំពីការបដិបត្តិនៅបញ្ញាបារមីនិងពីការចម្រើននៅវិមង្គសិទ្ធិបាទបញ្ញន្ត្រីបញ្ញាពលៈនិងបញ្ញាសម្បោឈងដែលជួយឆ្លោះបំភ្លឺសន្តាននៃបុគ្គលឲ្យមានការយល់ឃើញត្រូវរវាងកុសលធម៌ការឡើងអំពីកុសលត្រៃហេតុមានអលោភៈអទោសៈនិងអមោហៈជាមួយនឹងអកុសលធម៌កើតឡើងពីអកុសលត្រៃហេតុមានលោភៈទោសៈនិងមោហៈពីព្រោះថាលុត្រាតែមានការយល់ឃើញល្អត្រឹមត្រូវដោយសារការពិចារណាត្រូវមកអំពីការតាំងសតិត្រូវពីខាងដើមជាមុនសិននោះទើបមានការតម្កល់ទុកត្រូវជាបន្ទាប់4សម្មាសមាធិគឺសភាវៈដ៏ខ្ពង់ខ្ពស់នៃឯកគតាចេតសិកកើតឡើងអំពីការបដិបត្តិនៅអធិដ្ឋានបារមីនិងពីការចម្រើនព្រះពោធិបក្ខយធម៌នៅត្រង់ចំណុចសមាធិន្ទ្រីសមាធិពលនិងសមាធិសម្បោឈងដែលជួយប្រមូលផ្ដុំសន្តាននៃបុគ្គលឲ្យមានការតម្កល់ទុកត្រូវឬការចាំទុកត្រូវនៅការយល់ឃើញត្រូវមកពីខាងលើរវាងកុសលធម៌កើតឡើងអំពីកុសលត្រៃហេតុមានអលោភៈអទោសៈនិងអមោហៈជាមួយនឹងអកុសលធម៌កើតឡើងពីអកុសលត្រៃហេតុមានលោភៈទោសៈនិងមោហៈពីព្រោះថាលុត្រាតែមានការតម្កល់ទុកឬការចាំទុកល្អត្រឹមត្រូវនៅការយល់ឃើញត្រូវដោយសារការពិចារណាត្រូវមកអំពីការតាំងសតិត្រូវពីខាងដើមជាមុនសិននោះតើមានការព្យាយាមត្រូវជាបន្ទាប់5សម្មាវាយាមៈគឺសភាវៈដ៏ខ្ពង់ខ្ពស់នៃវិរិយៈចេតសិកកើតឡើងអំពីការបដិបត្តិនៅវិរិយៈបារមីនិងពីការចម្រើនព្រះពោធិបក្ខយធម៌នៅត្រង់ចំណុចនៃសម្បទធាន4វិរិយិទ្ធបាទវិរិយិន្ទ្រីវិរិយៈពលៈនិងវិរិយៈសម្បោឈង
ដែលជួយរុញច្រានសន្តានในบุคคลឲ្យមានការព្យាយាមត្រូវឬការផ្ដេកផ្ដួលចិត្តត្រូវទៅតាមការយល់ឃើញត្រូវមកពីខាងលើរវាងកុសលធម៌ការឡើងអំពីកុសលត្រៃហេតុមានអលោភៈអតោសៈនិងអមោហៈជាមួយនឹងអកុសលធម៌ការឡើងពីអកុសលត្រៃហេតុមានលោភៈទោសៈនិងមោហៈលុះដល់សម្មាវាយាមៈរបស់ព្រះអរិយមគ្គ การเมียนในขนมสันดานหนึ่งอาจดาตัวปิดประกอบขนมวิไทยจัดในสับรัชชนหายเวลียนุก็สั่งละเจ็ดประโยคก็เติร์ดแต่การเมียนนำไปห้อยโอกาสเอาใจตนาใจตะซักเจ็บแหน่งเงียบบ่อภิสังคารเมียหมอกดะกำนัดอ้อยสันดานการเมียนก็สั่งมโนสินใจตนาด้านหนึ่งคลายตัวเชื้อก็สั่งมโนกรรมบัตร หรือเจียลุมอ่านในกฎสัลละเจ็ดมวยดวงประมวยสัมมาเวจามันต้องมาประสนเจียกฎสัลละเจ็ดตับประโยคเมียนกำลังคลั่งระโหดดอกจังบรรเจงจะเปี้ยสมได้ขณะนู้เจตนาเจตสักเจ็บแน่เงี้ยระบอาภิสังคารเมียก็เต้าเจ้งหมอกดะกำนัดเตี้ยอ้อยสันดานการเมียนกฎสัลละเจ้สัญใจตนาแต่หนึ่งคลายแต่เจียกฎสัลละเจ้กรรมบัตร หรือเจียลุมอ่านในกฎสัลเวจามุยเคลียร์ปรัมปีสัมมากัมมันตะให้ประเสริฐบากฎสัลละเจตประโยคเมียนกำลังพลั่งระโหดดอกจังสันได้เจนจิกายวิกาเตียดเกรนุเจตนาเจตสักจิพเนงีระบอาภิสังคารเมียก็เตรอแต่เจนหมอกดะกำนัดบันทามเตียดเอาสันดานการเมียนกฎสัลกายสินใจตนา ด้านหนึ่งคลายแต่เชี่ยก็สั่งกายกรรมบัตรหรือเชี่ยหลุมอ่านในก็สั่งกายวิกาตามประเภทหนามวยพรำใบสัมมาอาชีวะเนื้อที่บำเพ็ญบัดเส้นเชี่ยบกกลเมียนจีวะเพียบในขนมสัมมาเวียเมะหรือก็สั่งมโนกรรมบัตรขนมสัมมาเวียจาหรือก็สั่งวัจจัยกรรมบัตรหนึ่งขนมสัมมากัมมันตะหรือก็สั่งกายกรรมบัตรหายดิฉันเนี่ย บางหนึ่งประกอบมุกวิเชียชีวะอวัยวะก็มุกจิตสาธุชนนี้ประพฤติเต๋อเจตธรรมดาแต่นกน้องสมาอาชีวะหรือการจึงจำจิตเต๋อเจียเหมือนขานตอนนี้ให้เจอรัตพรในการปฏิบัติในเปรียบปฐมมัตตสมารมัยในการจำร้านประโพธิปเคยทวาสามสัปปรมปีของสนะดมบงตัวตามแบบบัตรในเปรียอภิธรรม ไอ้เมนเมนตัวตามดมน้ำในเปรตทอสำหรับสวัยโรคปัจจัยบุญเต้เรียบรำมกรูเจียมจ้าในเยิ้งเมนบานปรินประดาวทาอวัยวะอาจการล่างดาวใจดันหรือดาวปุ่มเมียนให้ปุ่มเมียนปัจจัยปุ่มเมียนสังคารทอต่างหลายช่วยโอเตียงตะไตหนุลายบาเลิงหรือเลี้ยดลักษณะโปงหรือลุยหรือใส่หายประพุทธเจียมจ้าเมนดาวตู้เมียนทาเอามันเหนียวสัตว์โลกเอ๋ย โจเนกมชื่อซาดาวกระหอลกระหายเต้พระองค์ไต่ดาเตือนสัตว์อิสเกอร์ชบะเนาเอาไว้เจเพลิงกมเอาไว้ตัวลูกเพลิงนุ่งนึ่งเอาคำเจียเวียงเจ่งง่ายปัญไตบัจรุจิโรเลียหายก็โลกอ่อยดังผ่องได้เนาเอาสัตว์สำหรับลิฟต์นำไว้บรรซาบมองอ้อนเนาปื้นในเพลิงอานิสัง จำได้ครั้งอานิสงส์บานมาอัมปีมหากฤษลจิตโดยสาการปฏิบัติเนื้อเปรียปฐมมตสบารมัยหนึ่งการจำรานเปรียโพธิปัจเคยทวสามสัปปรมปีขนงกมรดดมบงในเจียกาบมปิ้งเนื้อสมถะกรรมฐานนี้เมียนใจเจียปีภายในตีมุยมหากฤษลเนียนวิปยุตจิต ดังนั้นได้ก็สั่งไตรเฮดเมียนอาโลเพียอาโตสะหนึ่งอาโมหะดาตุบเกลียดเจ็ดมันเอาเจ็บจุ่มเปะมันเอาโกรธเกลียดหนึ่งมันเอาวงเวงเละนองอาวิเชียได้สารูปถวายก็เป็นแต่มันอาช่วยบกกลอ้อยบริโบได้เพียบเชลียวชลาเต้พิพรมันสัมปะยุทธหรือมันประกอบซ้ำได้ปัญญาใจตัดสัตว์อันนี้สั่งพระนี่อาช่วยบกกล อาเจียเวียงพอดปีประเดสันทิในขนมอบายภูมิจังบุญเมียนเดริชานอสุรกายปลายหนึ่งนรกอารมณ์เคยในสกเดศกสงับของอาตมาอารมณ์เคยในสกเดศกสงับของสังคมกรุซาอารมณ์เคยในสกเดศกสงับของสังคมจิต
นึ่งอ้อยบานตัวจับประเดสันทิขนมจันนามุ้ยในเตวโลกตั้งประมุ่ยสถานที่ปีมหากรสารเงียนสัมปยุติเจ็ดดักนำลายกรสารไตรหายเมียนอะโลเพะอะโตซาหนึ่งอะโมหะและตุกเกลียเจ็ดเมียนอ้อยจับจุ่มเปะเมียนอ้อยโกรธเกลียดนึ่งเมียนอ้อยวงเวงเสียขนมอะวิเชียได้ซารูปถวาย มินตรัมปนอแทนจังอาจช่วยบกกลอ้อยบริโบได้เพียบเชลียวฉลาดดีปีพรสัมปยุตหรือเมียนประกอบซ้ำได้ปัญญาแก่แต่สังพองอันนี้สร้างธนานี้อาจช่วยบกกลอ้อยโยกตัวปลาจะดามต้นดอจำบักคานเหมือนบานของกาเทือสมาธิดำไปตัวบ้านเนารูปไปเชียนนึงอารูปไปเชียนน่ะเจ็ด หนึ่งอายุตปราจะดามตุนดอกจำใบคานเหม็นบานขนมกาดเฟอร์วิปัสนาดับใบตัวตัวบ้านเนาโลกกตจัดปัสรบอ้อยใครบ่มพอดเหม็นเมนบารมัยในปวกเปรียบาดบัลลังหนึ่งปวกเปรียกลาบรมใบนุเตดาอาจดักนำสัตว์โลกอ้อยจูบหนึ่งสกเรศศกสกับคือเมียนแต่กาปะเดบัตเนาเปรียประทมตัวสบารมัยพร้อมแต่งกาจำร้านประโพธิปัทเทยทวสามสับปรมปีขนมกมรดดับบงอ้อยบานพอลปิดประกอบขนมจัดปนอโดยสากาจอมจำบานล้อกาโยลบานล้อหนึ่งกาปะเดบัตบานล้อเป็นจับสกเดย์บะใบมือหมอกนองสังกุมขมายว
ให้โจจัดแต่ดันตีชเนียนิกุมกูนเพียบาดซองสักนินตีมูลบังกัดกัสกิลโซกซิดสับซิลเลาะเลยปะริฮาประมาทเช้าประกันเจเป็นเจ้าดะมันดาซาเป็นใจเป็นเช้าเป็นเช็ดเป็นเชียงเป็นชื่อเป็นจ้วงเป็นสาวเป็นเจียเป็นโจมันต้องบังอับบังบักบังใบยุ่งย่องจะดาวอ้อยอ่าดื้อดองดีมดามลายคายพูดกับเหาะชอเบากรุบจน สงกัดสงกันบรรลัยบรรลอมเกยบำบัดเกยประวัญคดเชียมเกียมเชิงจมฤทธิ์จมริ้งเจริญเจริญรุกกุลเรียดมารุกเรียนรุมคานเยยีสำเลาะสำเลิศบังอะบันตุกบังแห่นบังหายบังปีบังเปียนบังเพชรบังไพ่กุมเรียมกุมไฮโลบลุยเฉาะพลันโลกเฉลียดโซกปั่นกับกุลไอปอบอกอัดอุดอ่างเหาะโลด หลังจางเหลือล้อยลงล้างกระเอิดกระโตมจระเงงจระงานจระเล้าคามจระเล้าบะบงรัดบงระจับบงรัดฟื้นสไนสโนดะอำเปออำเปินแซบสันดำคาบอันโต้งจับหลุมโลกบังคัดบังคอบังคอบังคานบังคอบังคัดบังคาดบังขังบังบะบังใบบังบัดบังบังบังเบาบังบัดเสร็จบังบัดเสรีบังบอบังบังกอตุกเดรุนระโหดอกกับสำรับ แต่แซกเชียมเนี่ยไอ้ชอบเตอร์แต่คลังคลาเจียงเนี่ยมันทรับกันประพุทธศาสนาตัวทีมายางเตี้ยเนี่ยเรียนจานมวยกรมเต้าเจียงละง่วงคลังเจียงเนี่ยมันบานเรียนซะแต่เนี่ยยอลจะล่ำโดยนึกสังคมถ้าอาชญาเวสนาเต้าจิมวยวันละปัญญาวันกรมนุดอมเมียนไฟได้อย่างแข็ง ค้างบ่มร้าประยาบรเตหายกิดแต่คำเดียวถ่าขมาหลงงงหน้าเทวไปก็เหมือนกาดได้เจ้าหูหายวางโอนมวยจำนวนบางเชียเยี่ยมริโรกาสำรับสำรวจเนี่ยดำไปเชียนตะรกสร้างมากีเพียบก่อปันตายฮะเบ็ดด้วยจะคำเปล่งโยหรือไซดาวีกาวกังเงงกังงงกระเวกระโวจักกันดัง แทนจังฟุกเพลระเละระลุยขโมดซีรุ่งหักน้องนำไปตัวจองกุมเนี่ยเพื่อจะจังกะมวยบักได้กิกักมีบ้าบาเมนเดชนอกสังกุมขมายอาจเต้าประโดยบ้านหนึ่งกรมดนตรีมวยว่างได้ดนตรีก็มวยรูปไม่รูปมันทลับบันปรังหัดเรียนปลาเอาปากกอเพลงเรียงครัวในสตัดจุเนียงพร้อมแต่งหอยสเกลจังวะหนึ่งตุ่มนกบานเลอะจมุนเส้นนุ่งเต้ หายก็ทรัพย์แต่นำเนี้ยต่อล้างประกุมหรือชะแต่มาดองเจรตาพอลคือมันข้อเนื้อไว้ปิโซซับในสัตว์มันตีกังงานจรูกแอดจุมในแต่นำเนี้ยสไลงเงาเงาเกาการันประหึงเอิงกองเนื้อขนมตรุ้งในอนาธิปไตยหนุ่มเต้มนุโรเคยเนื้อสามกีถั่ว ประสนนาจิโลกเนกระเลยเมือตกนองวัจนานุกรมบรังคมาโนตรังตุ่มปัวตีใบรอยสายสบุน
เรียบเรียงโดยโลกตบยะนำโลกเท้ากวนนุโลกเนี่ยมุกเชียนบานเคยเปียถาสามมงกีเพียบดำเมียนในท่ากาปรุงเปลี่ยนเจ็ดเขเนียให้ประสันเจียนเมียนกาเจ้าสัวถาให้ดึงไม่ได้บานเจโรคสามมงกีทว่าหรือการรวบรวมเขเนียเหมือนบานปีพรวะเมียนเมียนสามมงกีทว่าหรือการปรุงเปลี่ยนเจ็ดเขเนียจิมุนเซน จะให้ดไว้ก็เหมือนการปรุงเปลี่ยนเจ็ดเขเนจิมุนเซนดิชนะปีพรวะมันเมียนสมถะทว่าหรือการเรียบสมรูจัดเรียงครุ่นออยรุ่ยไรดำไปส่งรวมโลภะตัวสะโมหะกลมออยโลดกันโจรจิมุนให้ตาให้อย่างหน้าบันเจียมันเมียนการเรียบสมรูจัดเรียงครุ่นออยรุ่ยไรจิมุนปีพรวะ มันเมียนกาปฏิบัติประพฤติธรรมตัวสบารมัยนึ่งมันเมียนกาจำร้านประโพธิปัจเจยทว่าสามสัปปรมปีโดยการจองจำในประทว่าโดยการย้อนลำปีประทว่านึ่งโดยการหลุมเอาเจตตตามประทว่าพระโหดบาลรัตพอลปิดประกอบเจียมหากศลและเจตที่มันผดเราปีหาดไว้บานเจียมันเมียนกาปฏิบัติประพฤติธรรมตัวสบารมัยนึ่งมันเมียนกาจำร้านประโพธิปัจเจยทว่า สามสิบปีปีพรวะเมียนมาแตะคลาอ้างถ่าการปฏิบัติเปรียบบารมีจังดับคือเชื่อวิธีหรือแบบบัตรแต่เต้าบ่มรองตกสำรับแต่เปรียบโพธิสัตว์เนี่ยสวัยโรคกาตรดังขนมเนียมเจียเปรียบบรมครูพนอให้ถ่าจำได้ข้างปะทุกชนกรุ๊ปเนี่ยอาจปฏิบัติเริ่มแต่ตีนเซลเพียวเนียหรือตีนเซลสมาธิ หรือเตียนเซลล์วิปัสสนาก็จะการกรุบกรวนดิฉะนั้นโลกเนี่ยก็เหมือนเซลล์นึกเนี่ยดอลอัตตปริยายดอลจำมักในมหากุศลและเจ็ดการมาอัมปีกาปฏิบัติเนวเปรียบปฐมตัวสบารมัยเนื่องการจำร้านเปรียบโพธิปัจเจยทว่าสามสัปปรมปีดังกู้ตัวชมวทาสัมมาทะกรรมฐานเจดมบงสัมมาทะถ่อเจเนะบังการไอเมียน สามมงกีทว่าเจียมันตัวสามมงกีทว่าเจเนะน้ำชั่วตัวโรคสามมงกีทว่าอารมณ์ในเนียงเป็นสตาร์จิตีกรุบกรอบอ่านสเปาสามัฏฐกรรมฐานระบอบโลกสามเศษกุมารก็จับตาตรมนี้มาอารมณ์ในเนียงอาจหนึ่งยลหนึ่งเวชจงกรายนี่ถ้าให้โดยมันได้บานจีเยิ้มเตาตายปฏิบัติเนื้อเปรียปฐมมาตัวสบารมัยหนึ่ง จำร้านเปรียบโพธิปัจเจยทว่าจังสามสัปปรมปีบาดจำไงกล้าวเข้มนำมรุมลึกถาสไอเต้าปฐมมาตัวสบารมัยอันนี้ยังอ่านด้วยมาหายเราในเนียงคลาบานสดาบหายแต่คลิกอหายคำถาไอเปรียบโพธิปัจเจยทว่าสามสัปปรมปีนั่งเมียนเอาไว้คลาบาได้รับมาการทายอันนั้นคือสัตตาเจริญบอกแต่ก่อนนี้เอง บาสันจะยังอาสังขายไปเคลย์จังนี้ตัวทีสอาจหนึ่งละอ้อเพราะถ้าสมัติเพียบในการจองจำระบบมนุษย์เวียนเมียนกำรัดได้นะครับปุกายจำและนะครับดึกยำนึงอดใจจำเด้บาสสมอกุลโลนเนียงดาวตรอมสดับมาตรอมนิสตรตรอมเมนเทนพระเจ้าท่านเมียนนาสดับเด้ตาก็มันไอเด้มันสดับก็มันทายได้จำไงคราวสดับอ่ะจะเรียบเรียง